ކުރީގެ ރައީސް މުޙައްމަދު ނަޝީދަށް އިއްވާފައިވާ 13 އަހަރުގެ ޖަލު ހުކުމް ގޭބަންދުގަ ހުންނަވައިގެން ތަންފީޒު ކުރައްވާ ގޮތަށް ބަދަލުކޮށްފައިވާ ކަމަށް ބުނެ، ކަރެކްޝަނަލް ސަރވިސުން ދޫކުރި ކަމަށް ބުނާ ލިޔުމާ ގުޅޭ ތަހުގީގު އަދިވެސް ނުނިމޭ ކަމަށް ފުލުހުން ބުނެފި. އިންސާނީ ހައްގުތަކާ ޑިމޮކްރަސީގެ ހާލަތާ ގުޅޭގޮތުން ދުނިޔޭގަ ބާއްވާ އެންމެ ވަރުގަދަ އެއް ސަމިޓް ކަމަށްވާ ޖެނީވާ ސަމިޓް ފޯ ހިއުމަން ރައިޓްސް އެންޑް ޑިމޮކްރަސީގަ ރާއްޖޭގެ ފުރަތަމަ ޑިމޮކްރެޓިކް ރައީސް މުޙައްމަދު ނަޝީދު ތަގުރީރު ކުރައްވާ ގޮތަށް ހަމަޖައްސައިފި. މިރޭ ރާއްޖެ ޓީވީގެ ފަލަސުރުޚީ ޕްރޮގްރާމްގަ ކުރީގެ ރައީސް މުޙައްމަދު ނަޝީދުގެ ޚާއްޞަ އިންޓަވިއު ގެނެސްދިނުމަށް ރާއްޖެ ޓީވީން ނިންމައިފި. އިންތިޚާބު ފަސްކޮށް ސަރުކާރުން މަސައްކަތްކުރަނީ ރައްޔިތުން ޑިމޮކްރަސީ މަތިން ފޫހިކޮށް މާޔޫސްކޮށްލުމަށް ކަމަށް ރައްޔިތުންގެ މަޖިލީހުގެ ކުރީގެ ރައީސް މުޙައްމަދު ޝިހާބް ވިދާޅުވެއްޖެ. ސަރުކާރާ އިލެކްޝަން ކޮމިޝަން ގުޅިގެން މަސައްކަތްކުރަނީ ލޯކަލް ކައުންސިލް އިންތިޚާބު މޮނިޓަރ ކުރުމާ އޮބްޒަވް ކުރުމުގެ ފުރުސަތު އިދިކޮޅު ފަރާތްތަކަށް ގެއްލުވާލުމަށް ކަމަށާ އަދި އެ ފުރުސަތު ގެއްލުވާލުމަށްފަހު އިންތިޚާބުގެ ނަތީޖާ އޮޅުވާލަން ކަމަށް އިދިކޮޅު އިއްތިހާދުން ބުނެފި. މިނިވަން އިންސާފުވެރި އިންތިޚާބަކަށް ގޮވާލާ މޯލްޑިވްސް ޔުނައިޓެޑް އޮޕޮޒިޝަނުން އައްޑޫ ސިޓީގަ މުޒާހަރާއެއް ބޭއްވުމަށް ނިންމައިފި.